아, 어디야? 미글, 도와줘! 도와줘! 걱정 마, 친구. 내가 잡았어. 별로 빠르지 않아, 친구. 이키. 네 소소한 구조 업무는 끝이야. 존입니다. 어떻게 도와드릴까요? 저니 비키 때문에 애들에게 못 가겠어. 걱정 마, 미글. 지금 도와줄게. 고마워, 저니. 안녕, 저니. 안녕. 두 가지 임무가 있어서 불렀어. 빌도저, 애들을 구출해야 돼. 좋아, 보스. 그리고 배트플라이, 미글이 비키랑 문제가 생겼어. 좀 도와줄래? 물론이지, 조니. 내가 여기서 애들을 찾을 테니까 넌 미그를 찾으러 가. 오케이. 근데 어딨지 다들? 어? 안돼, 미글. 누가 합류하기로 했는지 봐. 닥치 루저. 네 뜻대로 안 될 거야, 비키. 제발 누가 날 좀 네? 도와줘. 도와줘. 애들, 괜찮아, 친구? 근데 발이 껴서 뺄 수가 없어. 걱정 마. 내가 알아서 할게. 어서 할 수 있어. 고마워, 빌도저. 넌 최고야. 하, 이쯤이야. 에? 어? 아, 애니멀 루저 한 명보다 더 쓸모없는 게 뭔지 알아? 미글, 조심해. 애니멀 루저 두 명이지. 하! 정말 날 화나게 만드는군, 비키. 악당이 너무 빨라. 도움을 받아야겠어. 안녕, 배트플라이. 비키를 잡으려면 네 도움이 필요해. 당연하지. 파워 발동! 이제 해볼만 하겠어. 안 돼. 더 빨라져야겠는걸? 어떻게 좀 해봐. 무서워, 비키? 비키는 절대 두렵지 않아. 싸우고 싶다 이거지? 어떻게 되는지 한번 볼까? 자, 어서 빨리 날아올라. 이 게으른 것들아. 도와줘! 비키는 끝났다는 걸 알겠지? 안 돼. 어메이징한 천재가 무너지는 건가? 물보라가 정말 날 막을 수 있을 것 같아? 그럼 당연하지. 대가를 치르게 될 거야, 애니와 바보들. 도와줘! 떨어질 것 같아! 제발 도와줘!
고마워, 배트플라이. 덕분에 살았어. 아니야, 친구야. 어? 우와, 안 돼. 조심해, 배트플라이. 으아! 오, 휴. 배트플라이, 괜찮아? 근데 못 움직이겠어. 조니에게 전화하는 게 좋겠어. 존입니다. 어떻게 도와드릴까요? 조니, 밥이야. 지진 때문에 건물이 무너지고 배트플라이랑 같이 건설 현장에 갇혔어. 애니멀 구조팀이 필요해. 걱정 마, 밥. 내가 도와줄게. 안녕, 조니. 빌도저, 네가 가서 밥하고 배트플라이를 도와줘야겠어. 내가 처리할게. 저기 있구만. 와우, 지진 때문에 정말 엉망이 됐네. 얘들아, 괜찮아? 우린 괜찮아, 밥. 근데 여기서 나갈 수가 없어. 어? 고마워, 빌드저. 근데 배트플라이를 내보내야겠어. 좋아. 아, 밥 도와줘. 이 바위는 너무 커. 고마워, 얘들아. 다시 깃털처럼 가벼워진 것 같아. 우와! 어? 저기 뭐지? 에? 바라보자. 기다려! 놔두고 가지 마! 좀 도와줘. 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 안 돼. 헤드가 위험해. 배트플라이, 고마워. 빌, 자네가 길 따라 내려가고 있어. 우리가 멈춰야겠어. 내가 처리할게. 안 돼. 너무 늦기 전에 제거해야 돼. 안녕, 빌도저. 조니, 서둘러. 지금 파워업이 필요해. 알았어. 파워 발동! 완벽해. 가자. 하나는 처리했고. 됐다. 안 돼. 안 돼. 이건 좀 아닌 것 같은데. 내가 지켜줄게, 친구. 하하, 대단한 걸, 배트플라이. 이봐, 작별 인사도 없이 떠나버린 거야. 내 사인, 재료까지. 이제 나 어떡하지? 으아! 어서, 어디에 있는 거야? 나왔어, 노라. 때마침 잘 왔어. 이 배터리로 나의 새로운 발명품을 완성할 수 있을 거야. 과연 그럴까? 아하!
사악한 비키, 여기서 뭐 하는 거야? 울트라 파괴 광선을 완성하려면 같은 배터리가 필요하거든? 넌 내가 그것을 얻을 수 있도록 돕게 될 거고. 라이노, 안 돼! 어? 으아! 그렇지, 잡아라! 전입니다. 무엇을 도와드릴까요? 전이 도움이 필요해. 비키가 라이너 트럭스의 최면에 걸어서 배터리를 훔치고 사악한 장치를 만들었어. 걱정 마, 노라. 우리 팀에 갈게. 안녕, 조니. 안녕, 조니. 타이거스, 배트플라이. 비키가 정비소에서 혼란을 일으키고 있어. 비키를 막아야 돼. 물론이지, 조니. 우리가 처리할게. 거기 그만, 비키. 얘들아, 나 오늘 못 놀아. 하지만 그걸 좋아할 친구들을 알고는 있지. 잡아라, 내 부하들. 다시 보지 말자고, 애니멀 루저. 배트플라이, 비키를 따라가면 내가 이 녀석들을 처리할게. 좋아, 타이거. 내 번지나 먹어라. 자, 해보자고. 아하! 휴! 감 잡았어? 이런. 어허! 거의 다 돼가는데 배트플라이는 잘 돼가고 있나? 자, 어디에 있을까? 저기 있네. 하지만 비키가 동굴에 도착하면 놓치게 될 거야. 안녕, 임무 수행은 잘 돼가고 있어. 문제가 생겼어, 조니. 말해봐. 비키를 발견했는데 내가 더 빨라져야 비키를 잡을 수가 있어. 도움이 필요해. 당연하지. 파워업 잡동! 야호! 자, 이제 해볼게. 이번엔 정말 잘했어. 너 천재야. 저게 뭐지? 안돼, 안돼, 안돼! 뭔가를 떨어뜨렸니? 안돼! 내 배터리! 내 광산총! 걱정 마, 내가 사줄게. 다음에 또 만나, 비키. 대가를 치르게 될 거야, 애니마 바보. 고마워, 친구들. 이제 발명품을 완성할 수 있게 됐어. 노라, 정말 다행이야. 근데 쟤들은 어쩌지? 나한테 맡겨. 기분이 어때, 라이노 트럭? 난 괜찮아. 그냥 단지 이상한 꿈을 꾼 것 같아.
포기해, 비키. 넌 그 기계를 작동시키지 못하게 될 거야. 하지만 작동시키려고 거기에 맞는 도구까지 훔쳤는걸? 나 좀 즐기면 안 될까? 이런, 지금은 안 돼. 이따 고양이. 둠머신, 내가 간다. 이러고 가만히 있으면 비키가 도망칠 거야. 안녕, 타이거스. 괜찮은 거야? 조니, 도움이 필요해. 비키가 정말 나쁜 짓을 하려고 해. 하지만 진흙 속에 갇혀서 쫓아갈 수가 없어. 알았어. 바로 출동할게. 안녕, 조니. 배트플라이, 트래코다이, 비키가 문제를 일으키고 있어. 타이거스가 진흙 속에 갇혔대. 한 명은 비키를 맡고 다른 한 명은 친구를 도와줘야겠어. 좋아, 내가 비키를 맡을게. 타이거스가 진흙탕에 빠졌다고? 보고 싶은데. 아하우, 트래코다에 와줘서 고마워. 당연하지, 걱정 마 친구. 최고의 애니마 자동차가 구하러 왔으니까. 아, 알겠어. 네가 최고야. 도와줘. 알았어, 가보자. 좋아, 트래코. 빈둥빈둥 하지 말고 제대로 좀 해봐. 생각보다 힘들 것 같아. 배트플라이는 어떨지 궁금한데. 지치지 않니? 널 막느라고? 그럴 리가. 그럼 본론으로 가볼까? 야, 너 미쳤어? 어서 트래코, 조니에게 전화를 걸어서 파워업을 작동시켜. 안 되지. 난 최고의 애니마 자동차. 혼자서도 할 수 있다고. 트래코다이, 거기 잘 돼가? 나 정말 잘하고 있지. 언제나처럼. 그렇다면 다행이야. 이제 네가 비키를 쫓아야 하니까. 비키가 은신처에 정말 가까이 있어. 너클레드가 돌로 내 엔진을 망가뜨렸어. 상황이 안 좋은데. 자, 트래코, 네가 할 일이 뭔지 알지? 트래코다이, 임무 수행은 잘 돼가고 있어? 전이 도움이 필요해. 지체할 시간이 없어. 물론이지. 파워업 작동! 예! 이제 됐다. 이제 된다. 계속해, 트래코. 오. 예, 잘했어, 친구. 그래, 하지만 우리에겐 아직 할 일이 남아 있어. 이제 끝났어, 비키. 아, 그래? 날 가둘 수는 있어도 막지는 못해. 정말 그럴까? 어? 진흙이 우릴 문제에 빠뜨렸지만 이젠 우릴 구해줄 거야. 으악! 안 돼! 그만해, 이 괴물아! 악어보다 더 정신 나간 건 없지. 헤이, 내가 파티를 놓쳤나? 배트플라이, 드라코를 봤어야 했는데 아주 멋졌다고. 너도 나쁘지 않았어, 친구. 마이 베이비, 내 예쁜 아기!
내가 갚아줄게. 애니만 멍청이들 가만 안 둘 거야. 휴, 이게 마지막 바위였어, 라이노 트럭. 아, 이제 좀 쉴 수 있겠군. 가자. 무슨 일이야, 바디? 밥, 우리가 모래 늪에 빠졌어. 도움이 필요해. 빨리. 전입니다. 무엇을 도와드릴까요? 조니, 도움이 필요해. 라이노 트럭과 사막의 모래사장에 갇혀 말았어. 걱정 마. 친구들을 구해줄 완벽한 팀이 있으니까. 안녕, 조니. 빌도저, 트래커다일, 밥과 라이노 트럭이 위험해. 당장 사막으로 가야 돼. 알겠어, 조니. 지금 바로 갈게. 마침 지루하던 차였어. 라이노 저길 봐. 구조대야. 정말 다행이다. 에이! 잠시만요, 여러분. 좋아, 트라코. 이제 어떡하지? 아, 내게 방법이 있어. 방법이 있다고. 우선 애니마 이걸 둥지에 몰래 들어가는 거야. 그리고 모래 늪으로 다이빙해서 그들을 꺼내오는 거지. 이 방법 어때? 정말 멋지지 않아, 빌리보이? 조금 위험하지 않겠어? 그러니까 더 멋진 거지. 그래, 하지만 그럼 플랜 B로 할게. 알았지? 일단 먼저 내가 직접 그들을 구해볼게. 알겠어. 넌 지금 매우 지루한 계획을 시도하겠지만 말이야. 뒤로 가서 편하게 있어, 친구. 광소가 잠기지 못하는 건 없다. 물을 잡아, 밥. 잡았다. 자, 간다. 다 됐어? 이까이? 너무 무거워서 잡아당겨지지가 않아. 걱정 마 친구. 내가 해결해 볼게. 이봐, 그 바위를 버려. 무거워서 당길 수가 없어. 좋아. 자, 해보자, 라이노. 좋아, 됐어. 헤헤, 잘했어. 놀라워, 트래커다이. 정말 좋은 생각이었어. 내가 그렇게 바보는 아니지. 에? 그래, 맞아, 트라코. 내가 미안했어. 뭘 그런 걸 가지고. 이까이. 가끔 내가 바보 같긴 해. 나도 알아. 이런 참 웃긴다니까, 친구. 네가 나에게 아이디어를 주었잖아. 내가 이걸 할 수 있을까, 친구들? 이봐, 밥. 넌 할 수 있어. 라이노, 너를 여기 혼자 남겨두고 싶지 않아. 난 괜찮아. 친구들이 바로 날 구해줄 거니까. 으아! 자, 이것 봐. 난 상처는 없이 괜찮아. 잘했어, 빌리보이. 정말 멋지게 해냈어. 자, 이제 라이노 차례야. 라이노! 빌도저가 혼자 하기엔 역부족이야. 내 도움이 필요해. 이봐, 트래커다일. 미션은 잘 돼가고 있어? 문제가 생겼어. 라이노가 가라앉고 있어. 부스트가 필요해. 오케이, 알겠어. 파워업 타임! 좋아. 이제 해보자, 친구들. 오케이. 내가 어디를 잡으면 될까?
오, 잭팟! 뭐? 해보자! 되고 있어, 친구들. 된다. 드디어 해냈어, 친구들. 우리를 구했어. 고마워 해니마 팀. 진짜 대단한데? 이건 나의 슈퍼 터빈 덕분이지. 하긴 빌드자도 도움이 되긴 했지. 나의 놀라운 조수로서 말이야. 아주 재밌군 친구. 이제 여기서 꺼내주지 그래. 어서 빌드자. 내가 가라앉고 있어. 왜 슈퍼빈을 써서 나보지 그래? 결국 난 조수일 뿐인데 안 그래? 알았어 네 말이 맞아. 여기서 나가게 좀 도와줘 제발. 내 썬데, 내 사랑스러운 썬데이스. 왜 이러는 거야, 빌도저? 우와. 빌도저, 돌아와. 도망친다고 봐주지 않을 거야. 누가 이 일에 대해 설명 좀 해줘봐. 여기는 전이. 뭘 도와줄까? 이 친구를 말려보는 건 어떠니? 빌도저가 내 식당을 부숴버렸어. 고객들을 겁주고 날 여기에 가뒀어. 빌도저? 하지만 빌도저는 너무나 착한데? 썬데이즈를 다 먹어치우고 나서는 확실히 얌전해지긴 했지. 뭔가 이상해. 하지만 케이티 걱정하지 마. 바로 갈게. 안녕 조니. 빌도저, 무슨 일이야? 케이티가 네가 레스토랑에 와서 난장판을 만들었다고 화가 나서 전화했어. 나? 난 계속 내 자리에 있었어. 케이티가 너래. 거기로 가서 무슨 일이 일어났는지 알아보고 해결해줘. 타이거스, 빌도저 잘 지켜봐줘. 좋아 대장. 걱정 마 조니. 무슨 일이 일어난 건지 잘 알아볼게. 장난하는 거야? 조니가 날 도우라고 보냈다고? 난 아무 짓도 안 했어 케이티. 어련하겠어, 친구. 빨리 여기서 날 꺼내줘. 고마워. 하지만 내 썬데를 먹은 너에게 화가 나 있긴 하지. 내가 한 게 아니야. 그럼 누구? 사악한 쌍둥이? 도와줘! 도와줘! 건설 현장에서 나는 소리야. 가자. 잠깐. 그런데 누가 내 썬데 값을 내지? 제발 빌도저, 이러지 마. 거기서 이 가짜야. 잠깐만. 빌도저가 둘? 결국 사악한 쌍둥이였잖아. 어? 이봐. 자, 잡자. 이 도시에서 이사를 가야 하는 건가? 따라잡을 수가 없어 타이거스. 다른 계획이 필요해. 막을 수 있는 좋은 생각이 있는데 네가 주의를 다른 곳으로 끌어줘. 알겠어. 안녕, 타이거스. 조니, 빌도저의 사악한 쌍둥이가 모든 걸 엉망으로 만든 거였어. 그를 막으려면 도움이 필요해. 물론이지. 파워업 작동!
때를 보여줘, 빌. 이제 네 차례다. 맛 좀 봐라. 너무 가까워. 서프라이즈. 불사이. 잡았다, 이 가짜. 근데 이제 얘를 어떻게 하면 되지? 좋은 생각이 났어. 건설 현장에서 힘들었던 것이 사르르 녹는 것 같아. 나에게 훌륭한 도우미를 줬는걸. 그래, 그게 결국 나네. 아? 이 거품들이 어디서 왔지? 이게 무슨 일이야? 안 돼. 여기서 어떻게 나가지? 자니입니다. 무엇을 도와드릴까요? 저니, 밥이야. 살짝 건드렸는데 이상한 거품이 나왔어. 도시가 거품들로 가득해. 모두가 갇힐 거야. 걱정 마, 밥. 바로 도와줄게. 안녕, 조니. 타이거스, 배트플라이 임무가 생겼어. 오예, 미션. 말해줘, 대장. 도시가 거품으로 가득 차 있고 밥과 다른 사람들이 거품 안에 갇혀 있대. 없애버려야 하는데 건드리면 안 돼. 아주 중요한 건데 살짝이라도 건들면 절대 안 돼. 알겠지? 문제 없어, 조니. 알겠어. 좋아, 얘들아. 시간이 없어. 정말이 맞았어. 거품들이 정말 많아. 하지만 밥은 어디에도 보이지 않아. 레아, 그러지 마. 사람들을 도와야 해. 왜 그런 거야? 조니가 거품을 만지지 말라고 했잖아. 그래. 내 실수. 거품을 건드리지 않고 터뜨리는 방법을 찾아야 돼. 하지만 어떡해? 쉬고 있어, 애기야. 마지막 대결을 준비하라고. 고작 이거였던 거야? 그럼 네가 더 좋은 방법을 찾아보지 그래? 바람? 오케이. 이건 정말 조심해야겠어. 글쎄. 근데 어? 미안해, 친구. 이런. 이 비눗방울들을 헤쳐나갈 방법을 찾아야 해. 나는 천재다. 새로운 거품 실험이 대성공이야. 이 원자 바늘 덕분에 비눗방울을 터뜨릴 수 있는 건 나뿐이라고. 둘이서 얼마나 들었어? 안 돼! 어서 타이거스, 할 수 있어. 자니, 비키가 거품을 만들어냈어. 그리고 비키에게 거품을 터뜨릴 수 있는 원자 바늘이 있어. 비키를 잡아야 해. 그래, 알겠어, 타이거스. 파워업 타임!
가자. 야, 이제 끝났어, 비키. 불사이. 자, 이제 다 끝났어. 드디어 거품을 터뜨릴 수 있겠어. 아? 아하! 좋았어. 조준하고 명중. 고마워 타이거스. 끝내줬어. 그 정도야 뭐. 배트플라이. 이제 다 끝난 것 같네. 뭔가 잊은 게 있는 것 같은 느낌인데. 도와주러 대체 언제 온 거지? 아까 전화했는데. 나가게 해줘 바보 애니마. 감옥에 있을 때 가르쳐 줄게. 다시는 케이크의 아이스크림을 훔치지 않도록 말이야, 비키. 여기서 나가야만 해. 어떻게 나가야 될지 생각났다. 내 배. 어? 비키, 괜찮아? 배가 너무 아파. 네가 날 병원에 데려다줘. 아이스크림을 너무 많이 먹었나 봐. 자, 내가 데려다 줄게. 됐다. 날 속였구나. 네가 속다니 믿을 수가 없네. 이건 가장 오래된 속임수지롱. 바이바이 멍청이 애니마. 안 돼. 비키가 도망간다. 조니에게 도움을 요청해야겠어. 안녕 타이거스. 무슨 일이야? 조니, 도움이 필요해. 어? 비키가 날 속였어. 감옥에서 탈출했고 난 갇혀버렸어. 오보이 정말 골치 아프게 됐네. 하지만 걱정하지 마. 바로 도와줄게. 헬로 자니. 안녕 토니. 드래코다이, 배트플라이, 비키가 감옥에서 탈출했어. 타이거스가 도움이 필요해. 그곳으로 빨리 가야 돼. 좋아, 가자 트래커. 가자. 네가 타이거스를 감옥에서 꺼내고 내가 비키를 찾는 건 어때? 재밌을 것 같네. 트래커다이, 네가 와줘서 정말 기뻐. 경찰이 감옥에 갇히다니 말이야. 그러지 마. 단지 농담했을 뿐이라고. 자, 여기서 어떻게 꺼내야지? 내 얼굴만 인식하게 되어 있어, 트래커다일. 알겠어. 이렇게 해보자. 선택의 여지가 없는 것 같고. 뭐 하는 거야? 정말 문을 먹은 거야? 그저 커다란 강철일 뿐이야. 게다가 아침도 안 먹었다고. 어쨌든 비키를 잡자. 맞아, 배트플라이를 찾자. 자, 어디 있을까? 와! 비키가 팀을 되찾은 것 같아. 속도를 좀 내봐, 호랑이. 배트플라이를 도와야 해. 날 좀 놔둬. 어서 비키. 누군가 위험에 빠지기 전에 멈춰. 싫거든. 좋아, 이걸로 끝내지. 대체 뭐 한 거야? 이게 끝이 아니지. 종이 받았어. 추락하고 있어. 바이바이 애니멀 루저. 배트플라이, 괜찮아? 난
괜찮아. 하지만 비키를 쫓아갈 순 없어. 이제 어떻게 해야 되지? 내 생각에 비키가 낮게 날고 있을 때 잡으면 될 것 같아. 하지만 도움이 필요할 것 같아. 타이거스, 친구들이 감옥에서 꺼내줬어? 물론 조니. 하지만 비키는 도망치고 있고 나만이 비키를 추격할 수 있어. 추가 부스트가 필요해. 물론이지. 이제 파워업 타임! 몬스터 휠과 터보, 바로 내가 필요했던 거지. 트래커다에 배트플라이를 본부로 데려가 엔진을 수리하도록 해. 좋아 타이거스, 우리는 갈게. 난 잡아야 할 악당이 있어서. 우와하하, 내 동굴에 거의 다 왔고. 안돼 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 안돼. 다신 안돼. 안녕 비키. 이거나 받아라. 안 거야? 그럼 내 차례다. 안돼. 이건 불공평해. 다시 원점으로 돌아왔네. 그렇지? 잘했어 타이거스. 너희들이 해낼 줄 알았다고. 고마워 조니. 너와 구조팀이 없었다면 난 이 일을 해낼 수 없었을 거야. 내 발목. 병원에 가야 돼. 정말 같은 속임수가 두 번 통할 거라고 생각하니? 알았어. 소용없다면 편하게 있는 게 낫겠네.